ดีพี่น้อง มาเด้อ กินข้าวพี่น้อง พี่น้อง กินข้าวนำกัน ข้าวเช้า ข้าวเช้า กินแล้วเก็บบักพริกมื้อนี้ เก็บพริกเจ้าของมื้อนี้ มาเด้อ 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 พี่น้อง มาเด้อ ผักกะเดา ลาบกะปูจ้ะ กินลาบกะปูนำกันพี่น้อง แซ่บๆ ลาบกะปูนำกัน ใส่ถ้วยนี่บ่ มา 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 พี่น้องมา ครับ ลาบกะปูเด้อ ลาบกะปู ลวกผักกะเดา ผักกะเดา ผักกะเดาเฮา ลวกบักถั่ว ผักหนึ่ง ผักหนึ่ง พี่น้อง ผักหนึ่ง เอาใหม่คือเก่าล่ะ หลายเติบพี่น้องมื้อนี้ เพื่อพี่น้องมายาม มาเก็บพริกมื้อนี้ เอาลองแซ่บๆ เด้อพี่น้อง เอาทำข้าวใหญ่เบิ่ง เบิ่งพี่น้อง มันคือไว้บ่แม่ แจ่วกะปู ลาบกะปู มาเด้อ กินนำกันพี่น้องเด้อ งาบ อู้ แซ่บ แซ่บ ครับ อากเหงย งาบ มากินเนี่ย มากินข้าวแซ่บเนี่ย พี่น้อง ยาฮู น้องเลยชวนกินข้าว ตัวหนึ่ง ตัวผักยาวหนึ่งพี่น้อง ผักกระจอน ผักกระจอนลวก มาเด้อพี่น้องเอ้ย กินข้าวนำกันเด้อ ลาบกะปู ก้อยบักหอย โอ๊บ ก้อยไข่มดแดงเด้อมื้อนี้ อาหารพื้นบ้าน ใส่หอย โอ้ย มันแซ่บพี่น้อง ลาบกะปู แซ่บดี ลองเฮ็ดเบิ่งเด้อพี่น้องเด้อ ลาบใส่บักขาม ลาบกะปูใส่น้ำบักขาม ใส่จักหน่อย พอสมๆ นัวๆ พอดี แซ่บ สิเห็น อแซ่มาแล้วก็บ่เอาพี่น้อง ลาบกะปู กินลาบกะปูนี่ชั้นหนึ่ง แซ่บ แซ่บกว่ากินแนวอื่น อีกจักหน่อยสิพาพี่น้องไปเอาบุญนำกัน บุญบวชหลานชาย ใกล้มื้อซะก่อน บวชวัดป่าคือเก่าพี่น้อง ใครเคยเห็นคลิปเก่าๆครับ บาดนี้บวชอีกผู้หนึ่งครับ บวชตลอดชีวิตครับ บวชบ่สึก ครับ พี่น้องครับ ครับ ข้าวแซ่บคู่มื้อจริงๆ ว้าย อ้วนพี่มาหยังดอก สุดยอด ผักกะเดา เป็นดอกแล้วพี่น้อง พี่น้อง ผักกะเดา กินง่ายๆ อยู่ท่งอยู่นาพี่น้อง อยู่ฮั้วอยู่สวน บ่ไปทางไหนดอก หาเล่นอยู่นำท่งนำนานำฮั้วนำสวนนี่ล่ะ เฮ็ดอยากเฮ็ดกินอยู่นี่ ผักหยังก่อน ผักชูรส ผักผงชูรสเด้อพี่น้อง ผักผงชูรสนี่ ผักชูรส กินแซ่บไหม ใครมาให้ เดี๋ยวต้มลอง เดี๋ยวต้มลองนะ ครับ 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 มา มา อยากที่บอกที่ขนาดนี้พ่อเลย บอกแล้วว่าใครจะไปลังลบ มันหุบออกท้องแผ่นหัน ของที่ย่างหมดแล้ว มันบ่มีบันไดเด้หรอ หัวเป็นไรเสีย บันไดหักบ่ล่ะ มา มันเขาของข่อยมา หาบันไดมาซะก่อนแล้ว บันไดข่อยย่างเดี๋ยวอะไรบ่ บันไดอยู่ไสล่ะ เนี่ยบ้านเนาะ เดี๋ยวข่อยจะเป่า เอามาโลด บอกข่อยเนาะ เออ มีค้อน เอาค้อนมานำ มีบ้านค้อนมานำ เออ เดี๋ยวเอาอยู่นี่ เอาคันไหนก่อน เจ้าพี่เขาเราตัวคนนี้ มันของมันหนัก มันตก มันดูดออก มันบ่รู้แต่ว่าเพิ่งลมเนี่ย เบิ่งหัวปีน่ะ แล้วลมตัวพ่งเนี่ย เออ เออ มันยากเด้อ เออ เอาไว้เนี่ย เนี่ย เอาขอแบบข้างในก่อน เอาไว้เนี่ย อยู่แบบนี้ ค่อย ๆ เอาไว้นี่ละ เออ ไว้นี่ละ อาหาร มันเขาสิเขาไอ้นั่นมันบ่หด เออ เออ บ่เป็นหยัง มันหลุดออกท้องแผ่นหั่น เออ เออ มันหลุดออกแต่มันเพิ่งขึ้นนะ บ่เป็นหยัง ลมหัว ลงมานี่ ลงหัวปี บ่เป็นหยัง บ่เป็นหยัง เดี๋ยวลองบันไดก่อน เพราะว่ายังไม่มีบันไดสิ ให้ เออ ตอกให้ เออ เออ ลองบันไดก่อน เด้อ โอเค โอเค มันยัง เสียออกมาเนาะ แต่ที่โลกเราแกหลับไม่ไหว ที่ร้านผีเหรอ เขาที่เราคล้องเราอะ ครับ คนมาหาปวง มาให้ไปตอกสังกะสีให้ครับพี่น้อง แต่ว่าเคยซอยเหลือกันอยู่น่ะ กับหมอ หมอก็ตะลิโตนครับ ครับ ตะลิโตนเพิ่น ซอยเหลือเพิ่น อันใดก็ เพิ่นกายไปกายมา เอิ้นเพิ่นกินอยู่ดอก ข้าวน้ำ มีขนมนมเนยก็เอาให้กินอยู่ครับ ก็ลิโตนเพิ่นนำกัน เพิ่น ลูกเมียเพิ่นบ่มีครับ เพิ่นอยู่ผู้เดียวเพิ่น เพิ่นอยู่ผู้เดียวเพิ่น ตะลิโตน เสื้อผ้าก็ใส่มอมๆแมมๆแล้วพี่น้องเอ้ย เสื้อผ้าบ่ซัก ก็อยากเต็มแน่บ่เต็มแน่พี่น้องครับ บางเทื่อผู้คุยนำก็อยากป่วงไปนำกันเด้อพี่น้อง จั่งว่า เธอมาหาก็อยากซอยเธออยู่ดอก เฮ็ดบ่เอาบุญ เธอเลี้ยงแต่งัว เลี้ยงงัวให้น้อง กับข้าวจักกินบ่ได้กิน จักอิ่มบ่อิ่ม ครับ ก็ส่ำนี้พี่น้องเนาะ อิ่มแล้วไหม ขอจบคลิปไว้เพียงเท่านี้เด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์ สวัสดีครับ